ఈరోజు సుకుమార్, అల్లు అర్జున్ దర్శకత్వంలో డిఎస్పి మ్యూజిక్ ఇస్తున్న చిత్రం పోస్టర్ 'పుష్ప' సినిమా రిలీజ్ అయింది ఫ్రెండ్స్. మొత్తం ఊరా మాస్ ఉంది. అయితే సుకుమార్ రంగస్థలం తర్వాత తీస్తున్న చిత్రం కావడంతో దానిపై భారీ అంచనాలు ఉన్నాయి. అయితే రంగస్థలం ఎంత పెద్ద హిట్ అయిందో మనందరికీ తెలిసిందే. బ్లాక్ బస్టర్ హిట్ తర్వాత వస్తున్న 'పుష్ప' అసలు ఆ స్టిల్, ఆ గొడ్డలి అసలు అది మొత్తం ఇది కూడా ఇంకో ఇండస్ట్రీ హిట్ లోడ్ అవుతుంది ఫ్రెండ్స్. ఇంకా ఫ్యాన్కి మొత్తం పండగ, మొత్తం మాస్, ఊరా మాస్. అలా వైకుంఠపురంలో తర్వాత వస్తున్న సినిమా కావడంతో పెద్ద అంచనాలు ఉన్నాయి. అయితే ఇది నెక్స్ట్ ఇయర్ సంక్రాంతికి రిలీజ్ అయ్యే అవకాశం ఉంది. దీనికి మ్యూజిక్ డైరెక్టర్ డిఎస్పిగా ఉన్నాడు. అయితే దీని డైరెక్టర్ సుకుమార్ అనే విషయం అందరికీ తెలిసిందే. ఈ చిత్రం ఇంకా 40% మిగిలే ఉంది. ఇంకా ఇప్పుడు ఫారెస్ట్లో చిత్రీకరిస్తున్నారు. ఇది ఇప్పుడు ఇంటర్వెల్ ఫైట్ చిత్రీకరిస్తున్నట్టు ఫిలింనగర్లో సమాచారం ఫ్రెండ్స్. పుష్ప ఎలా అయితే ఏంది అద్దరగొట్ట